ท่านตังหลาย วันนี้เครื่องฮ้อนดีๆ เนาะ จะได้แบบคุ้นกับ ปี๋ตาปี๋นี่ก็วันเนี้ยเนาะ หลวงพระบางจะปล่อยดวงวิญญาณน่ะ ตี้เฮาว่าไว้นั้นก็มีนะ บนหัวน่ะ เนี่ย มันเถิงนั้นน่ะ หกกั๋นมาดู ลุกๆๆ อะ ยัดออกมา เนี่ย ตางขวาน่ะ อันนี้ก็หมู่ตี้โต้ษเบานะ จะได้ออกมา ตี้โต้ษหนักๆ ก็ได้ออกมา โต้ษตี้ใก้จะหมดกรรมหมดเวรน่ะ จะได้ออกมาฮับกับสิ่งของมันในวันนี้น่ะ เพราะฉะนั้นก็ พ่อแม่เฮาปู่ย่าตายาย ต๋ายไปเมินแล้วเนาะ บางทีก็เฮาก็บ่ฮู้บ่หัน มันคนละภพคนละมิติ ไปตกตุ๊กข์ได้ยาก เฮาก็บ่สามารถฮู้ได้ เปิ้นก็มีโอกาสหื้อลูกหลานไปละ ทำบุญทำกุศลไปหื้อ มันจะได้ป๊น แล้วก็มันก็ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา ราชะคะเห วิหะระติ เวฬุวะเน นิสายะ สัตถา อิมัง ธัมมะเทสะนัง อะหิเรตั๋ว พิมพิสารัง อะลักขิตา จิตเตสิ มาตาปิตา จะ ญาตะกา มะหัง กาละกะตานิ กุสะลา ธัมมานิ ญาติเปตา รักขะปิติ ติ สาธะโว ดูราสะปุริสัทตังหลาย จุ่งตั้งโสตาปะสาทหูตาฟังยังพระธรรมเทศนา แห่งพระพุทธเจ้าอันจื้อว่าเปตตะผี อันเฮาจักวิจารณาไปนานี้เต๊อะ อะตีเต กาเล ในพระพุทธเจ้าแห่งเฮายังสถิตสันดานยังอยู่ในแก้วภูเวระ เวรุนาวราม อันเป๋นตี้โผดเมตตาเทศนาธรรมแก่บรรดาสัตว์ สัตว์ตังหลาย ยามนั้นพญาพิมพิสารก็ยังสำราญอยู่ในห้องปราสาทแห่งต๋น อันติริยา ความฮู้จักดาไปลุ่งมาแล้ว พญาเจ้าพิมพิสารก็มาจิตตนาหายังญาติกา วงศา มาตาปิตา ปี้น้องอันใด พญาพิมพิสารจิตตนาในใจ๋ต๋นว่า บ่มีปุคคละผู้ใดอาจสามารถจะฮู้ได้พระบาทให้สัพพัญญู เต้านั้นจึงจักแก้ยังความสันหลังสันเตหะอันสงสัยแก่ต๋นแลได้แน่นา กันนาพญาพิมพิสารพึกคะนิงใจ๋ดังอั้นแล้วก็จึงมีอาญาหื้อเสนาอามาตย์จัดแจ๋งแต่งตา ยังข้าวน้ำโภชนะอาหารพร้อมโดยบริวารเป๋นอันมาก เสด็จเข้าไปสู่อาวาสเวฬุวันนา อันเป๋นตี้สำราญแห่งพระทศพลญาณ แล้วก็ยกมือสามกราบไหว้วันตาว่า ภันเต ภะคะวา ข้าพระพุทธเจ้า ข้าแด่พระพุทธเจ้าต๋นท่านลงคุณอนันตาหาตี้สุดบ่ได้ ข้าบาทไท้ขอปรึกษาถาม ปรึกษาถามอันว่า ปุคคละผู้ใดมีใจ๋ใสศรัทธายังเจื้อในคุณแก้วตังสาม อันได้หื้อตานข้าวน้ำโภชนะอาหารถวายเป๋นตานแก่ฝูงเทพ อันได้ละทุกขเวทเวทนาในสัมปรายภพไปนา เป๋นอันว่า เป๋นจื้อว่าปุคคละผู้นั้นมีความกตัญญูกตเวทิตาถูกต๋าม แบบเบาจารีตประเพณีโบราณอันโพธิสัตว์เจ้าตังหลายกระทำมาแต่ก่อน กระทำบุญอุทิศส่วนบุญไปหายังบิดามารดา ป้อแม่ครูบาอาจ๋ารย์อันนา ได้สืบแตนยังเข้าของสัมปัตติไฮ่นา กามเขต ในเมื่ออยู่เมืองคนได้จื้อว่าปุคคละผู้นั้นเป๋นผู้มีผญาอันนานักปราชญ์หาก ยกย่องว่าเป๋นผู้มีความกตัญญูต๋า ตอบแตนบุญคุณป้อแม่หื้อเขาเจ้าเหล่านั้นหื้อได้ป๊นจากตุ๊กข์ หื้อได้เถิงสุข จุ่งปากั๋นตกแต่งยังจตุปัจจัยตังสี่ มีผ้า จีวร ภิกขาหาร มาถวายเป๋นตานแก่พระสงฆ์องค์เจ้า มีพระพุทธเจ้าเป๋นประธาน ก็หากจักมีผละอานิสงส์มากนักจะแล ดูรามหาราชะ กั๋นเถิงเดือนสาระ เดือน 12 มาใค่มาฮอด จายมพิบาลก็ปงอนุญาตป่อยยังสัตว์นรกหื้อได้มาเยี่ยมยังฝูงหมู่ลูกหลาน ป้อแม่ปี้น้อง ครูบาอาจ๋ารย์ สามีกาลูกเต้า อันอยู่เมืองคนหื้อได้ฮับส่วนบุญกุศลอันนา เขาตังหลายกั๋นว่าฝูงเปรตตังหลายขึ้นมารอดแล้ว เขาก็รีบเซาะแสวงหาฝูงเมืองญาติกาปี้น้องอันอยู่แห่งห้องเมืองคน หวังจักได้ฮับส่วนบุญกุศล หื้อต๋นได้ป๊นจากอันเป๋นเปตวิสัย ส่วนฝูงเปรตตังหลายอันเป๋นป้อและแม่ปู่ย่าต๋ายายก็รีบพะผายแล่นไปหาลูกเต้าหลานเหลน ส่วนเปรตฝูงอันเป๋นลูกหลานเหลนก็แล่นไปเซาะหายังปิต๋ามารดา ปิต๋ามารดาปู่ย่าต๋ายายแห่งใผมัน สอดเซาะไปทั่วเขตห้อง ผู้เป๋นน้องก็แล่นไปหาปี้ ผู้เป๋นปี้ก็แล่นไปหาน้อง ทั่วห้องเกหา ส่วนเปรตฝูง ส่วนเปรตผู้เป๋นสามีก็แล่นไปหาภริยาเมียเก่า ส่วนเมียนั้นเล่าก็แล่นไปหาผัว หกแล่นเซาะหาต๋ามเกหะและกองน้อย กองน้อยใหญ่ ฟักเลือดไขว้ไปมาในวัดวาอาราม กุฏิวิหารและโบสถ์ เพื่อจักทาฮับเอาของตานอันลูกหลานปั๋นยื่นหื้อ บางพ่องก็ไปสำแดงหื้อหันตั๋วต๋น บางพ่องก็ไปเข้านิมิตกำฝันของฝูงหมู่อันอยู่เมืองคนนา กั๋นว่าฝูงเปรตตังหลายได้ยินกฎหมายรายจื้อ เขาก็จื้นซูยินดี ได้ฮับตานเปตผี เขาเหล่านั้นก็อนุโมทนาตานหื้อลูกหลาน ได้อยู่ดีมีสุข หื้อมีโจคมีลาภ ลาภะสักก๋าน ป๊นจากภัยยะกังวลอันตราย หื้อได้มั่งมูลต้นเต้า มีเข้ามีของ มีเงินมีทองกิ๋นอยู่ อย่าได้หมดจบ ก็อย่าได้เสี้ยง หื้อมีอายุมั่นยืนยาวจะแล ปันดังฝูงเปรตลางพ่องก็จะจ๋ากั๋นว่า หมู่ตูข้ายังตังหลายได้ฮับแล้วว่าอั้นนา ส่วนฝูงเปรตตี้ยังบ่ได้ฮับส่วนบุญ ก็มีความเววนร้อนใจ๋ ว่าจักกระทำสันใด ยังบ่มีใผทำบุญมาหื้อ ปอจวด ปอจวนจักดาเถิงเวลาหมดเขต เหตุว่ากรรมปายหลังมากำบังเกิดเกิง บ่หื้อหันยังหมู่ปี้น้องทำบุญไปหาลวด ได้ต้องตุ๊กขเวทนา อดอยากหากหาตี้เปิ้งบ่ได้ เหตุบ่ได้ทำบุญเมื่อยังคนนา บ่ได้ทำบุญกุศลใส่ข้าวบาตรหยาดน้ำหมายตาน บ่ได้ฮักษาศีลฟังธรรมอยู่ด้วยความประมาทลาสา บ่ได้บวชก้ำจูพระศาสนาพระเจ้า บ่ได้ยกเอาลูกเต้าหลานเหลนมาบวช เหตุนั้นจึงลวดได้มาเป๋นเพศทุกขเวทเวทนา ขุมปิต๋ามารดาบ่ได้กึ๊ดลือรอด เมื่อเขาต๋ายละทอดสัมปติเข้าของสืบแตนมา ก็ซ้ำเป๋นคนปาลา บากใบ้ลักเข้าของเฮาไว้แล้ว ก็บ่กล้าตำบุญหา สัพเพเปตา อันว่าเปรตตังหลายก็จ๋าจ่มซ้ำฝูงอันได้ร่วมสร้างอยู่ยังคนนา บ่เกยทำบุญไปหาสักเตื้อ บ่มีใจ๋ใฝ่เอื้อกึ๊ดตึงหา เป๋นหูเป๋นผู้หาผญาปั๋ญญาบ่ได้ บ่กิ๋นบ่ตาน เปรตตังหลายตี้บ่ได้หันญาติปี้น้อง ทำบุญไปหาเขาก็จ่มซ้ำนานาต่างๆ ว่าหาตี้เปิ้งอาศัยบ่ได้ กันเถิงก๋ำหนดมาไคว่ ก็จักได้ไปสู่ตี้อยู่นรกตี้เก่า ดูรามหาราช ส่วนฝูงญาติกา ภริยา ลูกเต้า ปิต๋ามารดา เล่าปู่ย่าต๋ายายอาณา เกิดในอบายตังสี่ ลุกขเวทเตตนา ขเวทเตวดาอยู่ยังต้นไม้เถื่อนถ้ำภูผา แม่น้ำผายเหมือง กั๋นเขาฮู้ข่าวกระตำบุญ เขาก็ปากั๋นมา พระสงฆ์จุมนุมกั๋นในสักกะจุมพูทวีป ต๋ามจารีตประเพณี เดือน 12 ปี๋ไหนมีเตื้อ มนุสสาปิ อันว่าปุคคละผู้ใดมีผญา มีศรัทธา ผู้มีศรัทธายังเจื้อในคุณแก้วสามประก๋าน ก็ปากั๋นทำบุญหื้อตานไปบ่ขาด อุทิศหยาดน้ำไปหา กันได้อนุโมทนาแล้ว ก็ขอจุ่งเมือเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ขอหื้อมีสุขสำราญบ่อย่าจ๊า และธรรมเทศนังตังสุตวา กันว่าพญาพิมพิสารได้ฟังยังรสพระธรรมเทศนาเมี้ยนแล้ว ก็เสด็จไปสู่ยังตี้อยู่แห่งตนก็มีวันนั้นแล ตั้งแต่แรกนั้นไปไปนา พญาก็ปาหมู่เสนาอามาตย์ประชาราษฎร์ตังหลาย กระตำบุญหื้อตานบ่ขาด บ่ประมาท ราชาหากได้ดับอาชีวะราช จากเมืองมนุษย์ จากเมืองคนก็ได้ บ่ได้ตุ๊กข์ บ่ได้ตุ๊กข์จ๋นอดอยาก ตุ๊กข์ภาวะยาก เป๋นดีเป๋นเศรษฐี มีห้างอยู่ตั้งกิ๋นตั้งเตตาน มีสุขสำราญแต๊ดีหลี ในภาวะจาตินี้และจาติหน้าตลอดเมื่อ ฟ้าและเนรปานบ่อย่าจ๊า และขีญาสังวรรณา วิเศษจ๋าห้องเหตุ เปตผีก็บังคมสมเร็จส ร็จแล้วเต้านี้ก่อนแล สาธุ ขออนุโมทนาตวยเน่อ วันนี้บ้านเฮาเมืองเฮาเดี๋ยวนี้ต้องฮักกั๋น ต้องสามัคคีกั๋นเท่านั้นแหละ ชาติคือเฮา เฮาคือชาติ ถ้าบ่มีคนไทย ชาติไทยก็บ่มี คนไทยอยู่ตี้ไหน ชาติไทยอยู่ตี้หั้น ชาติอื่นมันอย่างว่านะ